เอาละครับ กินข้าวบัดเนี่ย เมื่อยแล้ว โอ้ ซุมหว่านกะหว่านไปครับ นี่ ปลาแดกบอง กับผักบุ้ง โอ้ หิวข้าว หิวข้าว ไงวันชัย จับกินข้าวก่อนเนี่ยนะครับ โอ้ เต่ามันนำเนาะ เออ เนาะ ว่าได้ปีกเนาะ อ่ะ นี่ครับ บรรยากาศ โอ้ คนๆ ก็ยังหลายอยู่ นี่ซูมให้เบิ่ง บ่ายแล้ว เออ มา จำให้เพิ่นตะปู เอ้า มีแนวกินกับจำปลาแดกนี่ล่ะ ให้เพิ่นนะ ลูกนำหลานเด้อ มื้อนี้ลูกหลานมาหาอยู่หากิน ให้มันหมานทุกผู้ทุกคนเด้อ แล้วก็ปลาแดกกับแจ่ว มื้ออื่นน่ะพอดี ใส่ฝนมาตก เสื้อดำลาย องค์ปรากฏอยู่นี่ บ่ ทุกเที่ยวบ้านใครกัน นั่นน่ะ เสื้อดำลายอยู่ โอ้ มันดกนี่แหละ ตี 4 เสียดายบ่ได้ย่างไฟเนาะ ปิ้งปลาเก็บๆ นี่แหม อู้ เข้าท่า เข้าท่า มันเข้าปลานี่ ให้พอ แล้วมันพักอยู่ไส กลางป่าพุ้นแหล้ว มาแต่เช้า มาส่งเมีย ก็เลยเข้ามา แขกว่า มื้อนี้บ่แพ้เด้อมื้อเนี่ย มื้อนี้บ่แพ้เด้อมื้อเนี่ย ถืกอยู่ ถืกอยู่ สั่นแฮง ซื้อแหแล้วชานนท์ ถ้าหว่านแล้วบ่ได้ปลาเสียตำแหน่งทันทีนะ บอกให้ หยอดแล้ว หยอด จำเขาให้เพิ่นแล้ว คุณชายเพิ่นอุ้มขึ้นมาอยู่พุ่นน่ะ ที่การโคตรเด้อเพิ่น มาแล้ว อุ้มแหเลยครับพี่น้อง ครับพุ่น หายเพิ่นน้อย ก็เต็มยำเลย เอา พอแล้วเถอะ เบิ่ง อันนี้เมียนแป๋ว โอ้ ไงนอนอีหลีวะ มาคราวเดียวเต็มยามแล้ว ยังไงเอา ฮะ ฝั่งไหน ข้างล่างนั่นนะ โอ้ มาคราวเดียวครับ เต็มยามแล้ว ข้ามมาทีละอย่างเด้อนะ ข้ามมาทีละอย่าง เอาค่อยๆ ข้ามมา นี่ถิ่มทั้งปลาทั้งแหเด้ ก็ยอมนะ ข้างนอกก็นี่แหละ มันเข้า จับเดี๋ยวมา เอาปลาเขาเจ้าขามไปเอาปลาบุญครับ หลายเลยปลา เอา เอา ช่วยกัน ช่วยกัน เอา ช่วยกัน เอา ตันโพด ตึกเด้อ เฮ้ย แหหลุดเด้อ ข่อยนอนให้อยู่ไปลุยคือเขาบ่นอน เออ เออ ลงไปบ่หันแหม มาไปดักข้อขอผู้ใดมา ปลาเต็มถุงอยู่ มาไปดักกินยังก่อน ข้อขอ คักๆ น้ำหิวกินนั่นก็แซ่บ เอามา เอา โอเคครับ คลิปนี้ไว้ส่ำนี้นะครับเด้อ